3초 만에 뇌를 리셋하는 법 집중력 버튼을 눌러요. 화면을 2번 누르면 뇌가 깨어납니다. 공부하려고 앉았는데 갑자기 유튜브 보고 인스타 보고 거기다 방 청소까지. 이게 집중력 부족이 아니라 뇌 설계 탓입니다. 책상 앞에 앉아도 마음은 딴 데가 있죠? 넷플릭스 켜고 5분만 하려던 그 장면. 이미 뇌가 산만한 회로로 스위치 킨 거예요. 이럴 땐 참으려 하지 마세요. 뇌는 움직일 때 리셋됩니다. 집중력 버튼은 의지가 아니라 몸 안에 있습니다. 자, 지금 바로 해볼까요? 자리에서 벌떡 일어납니다. 양팔을 머리 위로 쭉 기지개. 그리고 크게 숨 내쉬기. 후. 딱 3초 만에 뇌의 전전두엽이 다시 깨어납니다. 이건 명상이 아닙니다. 실제로 뇌과학에선 이런 작은 움직임이 뇌의 주위 네트워크를 깨운다고 말해요. 지금 당장 해보세요. 당신의 집중력은 고장난 게 아니라 몸에서 다시 시작해야 하는 것입니다. 움직이면 펴지고 가만히 있으면 멍해지는 게 뇌예요.